އައްސަލާމު ޢަލައިކުމް. އެންމެ މާތް ދަތުރު މި ސިލްސިލާގެ ޕޮޑްކާސްޓްތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އަޅުގަނޑުމެންގެ ޙައްޖާޖީންނަށް ބޭނުންވާ މަޢުލޫމާތުތައް މި ޕޮޑްކާސްޓްގެ ޒަރީޢާއިން ފޯރުކޮށްދިނުމަށްޓަކާ. މިގޮތުން މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އަޅުގަނޑު މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މަޢުލޫމާތުތަކެއް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. އަދި މިފަދަ ޕޮޑްކާސްޓްގެ އެންމެ މުހިއްމު ބޭނުމަކީ އަޅުގަނޑުމެން މި ކުރާ އެންމެ މާތް ދަތުރު، އަދި ދުނިޔެމަތީގަ މި ކުރާ އެންމެ މާތް ދަތުރުގެ ތެރެއިން ޙައްޖާޖީންނަށް ބޭނުންވާ އެންމެ މުހިއްމު މަޢުލޫމާތުތައް، ޙައްޖުގެ ދަތުރުން ތިބޭފުޅުންނަށް ބޭނުންވާނެ ދަތުރުގެ މަޢުލޫމާތުގެ އިތުރުން މަބްރޫރު ޙައްޖަކަށް ކާމިޔާބު ދަތުރަކަށް ހެދުމަށްޓަކާ ބޭނުންވާނެ މަޢުލޫމާތުތައް ފޯރުކޮށްދިނުން. އެގޮތުން މިއަދުގެ މި ޕޮޑްކާސްޓް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މަޢުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނީ ޢަމަލީ އިރުޝާދާ ގުޅޭ ގޮތުން. އަދި މިއަދުވެސް ހަމަ މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާ އެކުގަ ވަރަށް ޚާއްޞަ ބޭފުޅަކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ، އެއީ ޑޮކްޓަރ އިލްޔާސް ހުސެން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން އެންމެ މާތް ދަތުރަށް، ދަތުރު ފަށާއިރުގަ ސަމާލުކަން ދޭންޖެހޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުންނާނެ. ޚާއްޞަ ގޮތެއްގަ މަބްރޫރު ޙައްޖަކަށް އެދި އަޅުގަނޑުމެން މި ދަތުރު ފަށަނީ. އެހެންވީމަ ޙައްޖު ދަތުރުގެ ރުކުންތަކާ އަޅުގަނޑުމެން މި ޙައްޖުގެ އަޅުކަންތައް ތަރުތީބު ކުރުމުގެ މުހިއްމު ކަމަކީ އެންމެ ފާހަގަކޮށްލެވޭ ކަންތައް. އަޅުގަނޑު ހަމަ ހިތަށް އެންމެ ފުރަތަމަ ޝޭޚް އާނެ، ޙައްޖުގެ އެންމެ ފުރަތަމަ ރުކުނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކޮން ކަމެއްތޯއޭ ބަލައިގަންނަންޖެހޭނީ، ކޮން ކަމެއްތޯއޭ ކުރަންޖެހޭނީ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. އާދެ، ހަގީގަތުގަވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އެއީ. އިސްލާމް ދީނުގެ ފަސް ރުކުނުގެ ތެރެއިން ފަސްވަނަ ރުކުން އަދާކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ އަޅުކަން އެންމެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދެވުމަށްޓަކާ ތި ގެންދަވާ މި ޕްރޮގްރާމަކީ ހަގީގަތުގަވެސް ވަރަށް ލާބައާ މަންފާ ހުރި ޕްރޮގްރާމެއް. އާދެ، މި ޙައްޖުގެ އަޅުކަމާ ބެހޭ ގޮތުން އެއްޗެއް ދަންނަވާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، ޙައްޖަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކުވެސް އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ވިސްނާވަޑައިގަންނަވާށޭ، ޙައްޖުގެ އަޅުކަމޭ މި ބުނެވެނީ މި ކޯއްޗަކަށްތޯ؟ ޙައްޖުގެ އަޅުކަމަކީ ހަގީގަތުގަވެސް ދުނިޔޭގެ އެހެން ހުރިހާ ކަންތައްތަކާ ކެނޑި، މިސާލަކަށް ލޮބުވެތި ވަޠަން ވެސް ދޫކޮށްލަނީ. އަނބިންނާ ދަރީންނާ ގާތްތިމާގެ މީހުންނާ ވިޔަފާރިއާ ވަޒީފާއާ ހުރިހާ ކަމެއް ދޫކޮށްފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މުޤައްދަސް ކުރައްވާފަވާ މާތް ބިމަށް ގޮސް މި އަޅުކަން އަދާކުރުމަށް މި ހުސްވެގަންނަނީ. އެހެންވީމަ ދުނިޔަވީ ހުރިހާ އެދުންތަކުން ކެނޑިގެން މައްޔިތަކު އަޅުގަނޑުމެން ކަފުންކޮށްގެން ގެންދާ ގޮތަށް، މައްޔިތާޔާ މި އިޙްރާމް ބަނދެގެން ހުންނަ މީހާޔާ ހުރި ތަފާތަކީ، އިޙްރާމް ބަނދެގެން ހުންނަ މީހާ ވާހަކަ ދައްކާނެ، ހިނގާނެ، މައްޔިތާ ނުއެއް ހިނގޭނެ، ވާހަކައެއް ނުދެއްކޭނެ. އެކަމަކު، ކުރަން ނުޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް ދޫކޮށްލާފަ، ﷲގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށްޓަކާ އެ އަޅުކަމަށް ޚާއްޞަވެގަތުމަށް މި ކިޔަނީ ޙައްޖުގެ އަޅުކަމޭ. އެހެންވީމަ ޙައްޖުގެ އަޅުކަމަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހަމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެންމެ ފުރަތަމަވެސް ޙައްޖުގެ ރުކުންތަކާ ވާޖިބްތަކަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ ބަޤަރާ ސޫރަތުގެ 197 ވަނަ އާޔަތް ހިތުން ދަސްކުރައްވާށި. އެ މުޅި އާޔަތް ދަސް ނުކުރެއްވި ކަމުގަ ވިޔަސް، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. ހަމަ އެހާވަރު ދަސްކޮށްލައްވާށި. ދެން ސިކުނޑީގަ ބަހައްޓަންވީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި އަންގަވަނީ ޙައްޖު ފަރުޟު ވެއްޖެ ނަމަ، އެމީހަކު އަނބިފިރިކަމުގެ ގުޅުމެއް ނުހިންގާށޭ، فلا رفث، ولا فسوق، އުރެދުމުގެ އެއްވެސް ކަމެއް ނުކުރާށޭ، ولا جدال في الحج، ދެބަސްވުން، އަރައިރުންވުން، އެހެން އެއްވެސް ކަމެއް ނުކުރާށޭ. ޙައްޖުގެ ތެރޭގަ. އެންމެ މައިގަނޑު ގޮތެއްގަ ތިން ކަމެއް ﷲ ވަޙީ ކުރެއްވި. ޙައްޖު ފަރުޟު ވެއްޖެ މީހާ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މައްކާގެ މާތް ބިމަށް ގޮސްފަ. ހަމަ ޔަޤީނުން ވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭން އެކަންޏެއް ނޫން، ދުނިޔޭގެ އެތަން މިތަނުން އެތައް މިލިއަން ބަޔަކު ޙާޟިރުވާނެ. މިޒާޖުވެސް ތަފާތު، ކުލަވެސް ތަފާތު، ވިސްނުންވެސް ތަފާތު، އުޅޭ ގޮތްވެސް ތަފާތު، ހުރިހާ ކަމެއް ތަފާތު. އެކަމަކު، ﷲ މި ވަޙީ ކުރައްވަނީ ޙައްޖު ފަރުޟު ވެއްޖެ ނަމަ، އަނބިފިރިކަމުގެ ގުޅުން، އޭގެ މާނައަކީ ހަޑިހުތުރު އެއްވެސް ކަމެއް ނުކުރާށި. އެ އިޙްރާމް ބަނދެގެން ހުންނަ ވަގުތުގަ. އަދި އުރެދުމުގެ އެއްވެސް ކަމެއް. ފިސްޤުގެ މާނައަކީ އުރެދުމުގެ ގޮތުން ކުރެވޭ އެއްވެސް ކަމެއް ނުކޮށް ދޫކޮށްލުން. ދެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ޙައްޖުވެރިން ހަނދާނުގަ ބަހައްޓަން ޖެހެނީ، އެ ވަކި ރާއްޖޭގެ ވަޑައިގަންނަވާ ބޭފުޅުންގެ ވާހަކަ ނޫން، ހަމަ ހުރިހާ ބޭފުޅުން ވެސް. ولا جدال في الحج، ދެބަސްވުން، އަރައިރުންވުން، އެއްގޮތަކަށް ވެސް ކޮށްގެން ނުވާނެ. އޭރުން ދެންމެ މުޢާޒު ތި އިޝާރާ ކުރެއްވި މަބްރޫރު ޙައްޖެއް ﷲ ޤަބޫލު ކުރައްވާ ގޮތުގަ ޙައްޖުގެ އަޅުކަން އަދާ ކުރެވިއްޖެނަމަ ވަރަށް ބޮޑު ނިޢުމަތެއް މި ލިބެނީ. ލޮބުވެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަވަނީ، الحج المبرور ليس له جزاء إلا الجنة. މަބްރޫރު ޙައްޖެއްގެ ސަވާބު ދަރުމައަކީ ސުވަރުގެ. ސުވަރުގެ ލިބިއްޖެ ޙަޤީޤަތުގަ ހުރިހާ ކާމިޔާބެއް ލިބުނީ. އެހެންވީމަ އަޅުގަނޑުގެ ހަމަ ނަޞޭޙަތަކީ، ވަޞިއްޔަތަކީ ކޮންމެ ޙައްޖުވެރިޔަކުވެސް މި އާޔަތް ހިތުދަސް ކުރާށޭ. އާޔަތުގެ ހަމައެކަނި މިބައި، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج. އިންޝާﷲ އޭރުން އަޅުގަނޑުމެންނަށް މި ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގަ ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދާނެ، ވަރަށް ފަސޭހަވެސް ވެގެން ދާނެ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން ދުނިޔަވީ ހުރިހާ އެދުންތަކުން ކެނޑިގެން ޙައްޖުގެ އަޅުކަމަށް ދާއިރު، ޙައްޖުގެ އެބަހުރި ރުކުންތަކަކާ، ވާޖިބްތަކަކާ، ސުންނަތްތަކެއް. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ސިކުނޑީގަ ބަހައްޓަންވީ ޙައްޖުގެ ރުކުންތަކާ މެދުގަ. އެ އާދެ، މާ ގިނަ ރުކުންތަކެއް ނޫން މި ހުރީ. ގާތްގަނޑަކަށް ޢިލްމުވެރިން، ޖުމްހޫރު ޢިލްމުވެރިން އިއްތިފާޤުވެވަޑައިގަންނަވާ ގޮތުގަ، ހަތަރު އިމާމުން ވެސް އިއްތިފާޤުވެވަޑައިގަންނަވާ ގޮތުގަ ގާތްގަނޑަކަށް ހަތަރު ވަރަކަށް ރުކުނެއް މި. ރުކުނެއް މި ބުނެވެނީ އެއާ ނުލާ ޙައްޖެއް އަދާ ނުކުރެވޭ. އޭގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމަކީ، ޙައްޖުގެ އަޅުކަމަށްޓަކާ އިޙްރާމް ބަނުން. އަޅުގަނޑުމެން ދިވެހިން ކިޔާނީ އިޙްރާމް ބަނުމޭ. ދެން ބައެއް ބޭފުޅުން އިޙްރާމް ބަނުމޭ ބުނުމުން ވިސްނެނީ އެއީ ފޮށާލުން ކަމަށް. ފޮށާ އެއީ ރަމްޒީ އެއްޗެއް. ނަމަވެސް އަސްލަކީ ނިޔަތްގަތުން. لبيك اللهم حجا ކިޔާފަ ނިޔަތްގަތުން. އެ ނިޔަތްގަތުން އެއީ ޙައްޖުގެ އެއް ރުކުން. އެ ރުކުނާ ނުލާ ޙައްޖެއް އަދާ ނުކުރެވޭ. ދެވަނަ ރުކުނަކަށް މިއޮތީ ޢަރަފާތުގަ މަޑުކުރުން. އެ މި ކިޔަނީ ވުޤޫފު ޢަރަފާތް. އަޅުގަނޑުމެންނަށް ވެސް އެނގޭނެ. ދެން އެ ހުރިހާ ތަފްޞީލެއް އިންޝާﷲ ޙައްޖުވެރިންނަށް އަޅުގަނޑު ހީވާ ގޮތުގަ، ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށްދާ ހުރިހާ އެންމެންނަށް އެ ހަމަ ހުރިހާ ތަފްޞީލާއެކުގަ ބައްދަލު ކުރެވޭނެ. އެހެން ޙައްޖުގެ އެންމެ މުހިއްމު ދެވަނަ ރުކުނަކަށް މިއޮތީ ޢަރަފާތުގަ މަޑުކުރުން. އެ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ހަމަ ﷲ ޙަޟްރަތުގަ ދެންނެވުމުގަ ހޭދަކުރުން. ތިންވަނަ ރުކުނަކަށް މިއޮތީ ޠަވާފުލް އިފާޟާ ކުރުން. އޭގެ ވަށައިގެން ހަތްބުރު ޖެހުން، ޠަވާފު ކުރުން. ހަތަރުވަނަ ކަމަކަށް މިއޮތީ ސަޢީ ކުރުން. އެއީ ޠަވާފު ކުރުމަށްފަހުގަ ސަޢީ އޮންނާނީ ޢުމްރާޔާ ޙައްޖުގެ ހަމަ އެކަނި. އެހެން އެއްޗަކަށް ހަމަ އެކަނި ޠަވާފު ކޮށްލީމަ ފުދޭނެ. އެންމެ މައިގަނޑު ގޮތެއްގަ މި ހަތަރު ރުކުން. ރުކުނުގެ މާނައަކީ މިއިން އެއްވެސް ރުކުނެއް ވެއްޓިއްޖެ ނަމަ، ޙައްޖު ފުރިހަމަ ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޙަޔާތުން ޢުމުރުން އެންމެ ފަހަރަކު އަދާކުރާ އަޅުކަމެއް، އެ އަޅުކަން އަދާކުރުމުގަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. ބަޤަރާ ސޫރަތުގެ 197 ވަނަ އާޔަތް ހިތުދަސްކުރުމާ އޭގެ ﷲ ވަޙީ ކުރެއްވި ވަޙީ ބަސްފުޅާ އެއްގޮތަށް މި ޙައްޖު އަދާ ކުރެވޭތޯ. ދެން އެއަށްފަހުގަ ޙައްޖުގެ މި ހަތަރު ރުކުން ސިކުނޑީގަ ބަހައްޓަން. މި ރުކުން ވެއްޓިއްޖެ ނަމަ ފޫބައްދާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ތި ވިދާޅުވާ ހަތަރު ރުކުން އެ ތަރުތީބުންތޯ ކުރަންޖެހޭ؟ ނޫނީ ތަރުތީބުން ކުރުމުގެ މުހިންމު ކަމަކީ ކޮބާ؟ ތަރުތީބުން ކުރެވޭނީ ވެސް. އެހެންނޫން ގޮތަކަށް އެ ފުރަތަމަ އިޙްރާމް ބަނުން. لبيك اللهم حجا ކިޔާފަ، ޒިލްހިއްޖާ މަހުގެ އަށްވަނަ ދުވަހު ޙައްޖަށް ނިޔަތް ގަނެގެން މިނާއަށް ވެސް ދެވޭނެ. އެހެންވީމަ އެއީ ފުރަތަމަ ރުކުން ހަމަ ތަރުތީބުން ކުރެވޭނީ ވެސް އޮޓޯއިން. ދެން ޢަރަފާތަށް ވެސް ހަމަ އެންމެންނަށް މިއަދު ޢަރަފާތަށް ދޭން އޮބޯތޭ، ޢަރަފާތަށޭ މިދަނީ ގޮސް، ޢަރަފާތަށް ދެވިގެން، ޢަރަފާތަށް ދެވިއްޖެކަން ވެސް ޔަޤީން ވާނެ. އެހެންވީމަ ޢަރަފާތަށް ގޮސް. ދެން ޢަރަފާތު ނިމިގެން އަންނައިރު ޠަވާފުލް އިފާޟާ ކުރެވޭނީ. އެބުރު ކުރީގަ ނުކުރެވޭނެ. އެހެން ކުރެވޭނީ ތަރުތީބުން، ތަރުތީބު ނުގެއްލޭ ގޮތަށް އަޅުގަނޑުމެން ހަމަ ކުރެވޭނެ ވަރަށް ފަސޭހައިން. ދެން އެއަށްފަހުގަ ޠަވާފުގެ ފަހުގަ މިއޮތީ ސަޢީ. އެންމެ ހަތަރު ރުކުން ހަމަ ތަރުތީބުން ކުރަން ޖެހެނީ، ތަރުތީބު ނުގެއްލޭ ގޮތަށް. އެހެންވީމަ މި ޝޭޚް ދެންމެ އިޝާރާތް ކުރެއްވި އިޙްރާމް ބަނުމުގެ އެވެސް ދެން ރުކުނެއް ކަމަށް. އެހެންވީމަ އެ ރުކުން ނޫނީ އިޙްރާމް ބަނުމުގެ ކުރިން ފުރިހަމަ ކުރަން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެތޯ، ސުންނަތް ކަންތައްތަކެއް ނަމަވެސް؟ އާދެ، އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން މި ދެންނެވި އެއްކަލަ މި ރުކުންތައް ސިކުނޑީގަ ބަހައްޓާ އެ ރުކުނެއް ގެއްލިއްޖެ ނަމަ ފޫބައްދާ ނުލެވޭނެ. އެއްވެސް ހަމަ ދެން ހިސާބުން ޙައްޖު ދިޔައީ. އެ މީހަކަށް ގެއްލުނީ ދެން. އެހެންވީމަ ޙައްޖުގެ ރުކުންތައް އެއީ ވަރަށް މުހިންމު އެއްޗެއްކަން ސިކުނޑީގަ ބަހައްޓަވާށި. ދެން އެއަށްފަހު ކުރީގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ހުންނާނެ. މިސާލަކަށް، ސާފުތާހިރުވުމާ، މި އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ފާފަތަކުން ތައުބާވެ ރުޖޫޢަވުމާ، މީހުންގެ ޙައްޤުތަކަށް އަދާ އަރައިގަނެފައިވާނަމަ އެކަމަށް މާފަށް އެދި އެކަން މާ ދުރުހެލިވުމާ، ހުރިހާ ކަމަކުން ކެނޑެން އެބަޖެހޭ. ހުރިހާ ޙައްޤުތައް އަދާކޮށްފަ، ﷲގެ ޙަޟްރަތަށް ކުއްތަންވުމުގެ ގޮތުން. އާދެ، ޙައްޖުގެ އަޅުކަމުގަ މި ހިމެނެނީ މައިގަނޑު ހުރިހާ އަޅުކަމެއްގެ ހިމެނެނީ ދެ ކަމެއް. އެ ﷲގެ ރުއްސެވުން، ﷲގެ ފުއްސެވުން. ﷲ އަޅުގަނޑުމެންނަށް ކުރެވުނު ފާފަތައް ފުއްސަވާ ދެއްވުން. ﷲ އަޅުގަނޑުމެން ދެކެ ރުހިވޮޑިގަތުން. އެއީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އެކުލެވެނީ ހަމަ އެކަމު، ހަމަ ދެ ލަފްޒެއް މި. ރުއްސެވުމާ ފުއްސެވުން. އެ ދެ ކަންތައް ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތައް ބައިވަރު. އޭގެ ތެރޭގަ ޙައްޖުގެ ރުކުންތަކާ ހިސާބަށް ދިއުމުގެ ކުރީގަ ކުރަންޖެހޭ އެންމެ މުހިންމު ކަމަކީ ފާފަތަކުން ތައުބާވެ، ޙައްޤުތައް އަދާކޮށް، ތިމަންނަގެ މައްޗަށް ދަރަނި އެއްވެސް އެއްޗެއް ނުބާއްވާ ހުރިހާ ކަމެއް ކޮށްފަ ދެން އޭގެ ތެރޭގަ. ދެންމެ މި ޝޭޚް ތި އިޝާރާތް ކުރެއްވި އެ ހަތަރު ރުކުން ތެރެއިން ރުކުނެއް ގޮއްސިނަމަ މި ޙައްޖު ދެން އެ ދިޔައީ. ދެން އަޅުގަނޑު އަބަދުވެސް އަޑުއަހަން ޙައްޖަކީ ޢަރަފާތޭ. ކޮބާތޯ އެ ބުނާ ބަހުގެ މާނައަކީ؟ ދެން ޙައްޖުގެ އެންމެ މުހިއްމު ރުކުނެއްގެ ގޮތުގަ ލޮބެތި ނަބީ ޙަދީޘް ކުރައްވަނީ، الحج عرفة. ޙައްޖަކީ ޢަރަފާތުގަ މަޑުކުރުމެއް. މިސާލަކަށް އޭނަ ނިޔަތްވެސް ގަނެފި، އިޙްރާމް ވެސް ބަނދެފި. ނަމަވެސް ޢަރަފާތަކަށް ނުދެވުނު. އެހެން ވެއްޖެ އޭނަގެ ޙައްޖު ދިޔައީ، ޙައްޖު ހަމަ އެއްގޮތަކަށް ވެސް ނުކުރޭ. ދެން ޠަވާފުލް އިފާޟާ ވެސް އޭނަކަށް ނޯންނާނެ. ޠަވާފުލް އިފާޟާ މި ކުރަނީ ވެސް މި ޢަރަފާތުގަ މަޑުކުރުމަށްފަހުގަ. ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ޠަވާފުލް އިފާޟާ ކުރެވޭނީ ވެސް ޢަރަފާތުގަ މަޑުކުރުމަށްފަހުގަ. އެއީ ޙައްޖު ސޫރަތުގެ 29 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައި، ثم ليقضوا تفثهم وليوفوا نذورهم وليطوفوا بالبيت العتيق. އެއީ ޠަވާފުލް އިފާޟާ ކަމަށް. އެހެންވެ އޭތި ޢަރަފާތުގެ މަޑުކުރުމަށްފަހުގަ އެ އަދާ ކުރެވޭނީ ވެސް. އެހެންވީމަ ހުރިހާ ކަމެއް ވެސް ދާނީ ހަމަ ތަރުތީބުން. އެހެންވީމަ މި ޢަރަފާތުގަ ތިބޭއިރު ކޮބާތޯ އެ ވަގުތަކީ؟ އެހެންވީމަ ތިބެން ޖެހޭ ވަގުތެއް، ވަކި މިދެންނެވި ފެށޭ ވަގުތެއް، ނިމޭ ވަގުތެއް؟ އާދެ، ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަސްލު ޢަރަފާތުގެ މާތްކަން ފެށިގެން މިދަނީ ޢަރަފާތުގެ މާތް ބިމުގަ ޙައްޖުވެރިންނަށް. އަޅުގަނޑުމެން އެ އެއްޗެހިތައް ވަރަށް ތަފްޞީލްކޮށް ބުނެދޭނަން. ކަންދިމާކުރި ގޮތުން ﷲގެ ފަޟުލުވަންތެރިކަމާ ދަރުމަވަންތެރިކަމާ އަޅުގަނޑު ވެސް ހަމަ ޙައްޖުގަ ބައިވެރިވާނެ. އޭގެ ވަރަށް ފަސޭހަވާނެ. އެ މާތް ބިމުގަ އެ މުޤައްދަސް ތަނުގަ އަޅުގަނޑުމެންނަށް އެ މަޢުލޫމާތު ލިބުނު ތަންކޮޅު ފަސޭހަވާނެ. އަސްލު ޙައްޖުގެ އަޅުކަމަކީ އެންމެ މުހިއްމު ރުކުނަކީ ޢަރަފާތުގެ މަޑުކުރުމެއް. ސަބަބަކީ ދުނިޔޭގެ އެތައް މިތަނުން އެތައް މިލިއަން ބަޔަކު އެންމެން لبيك اللهم لبيك މި ތަލްބިޔާގެ ކަލިމަތައް ކިޔަމުން އެންމެން އެތަނަށް އެއް ފޭރާމެއްގަ އެންމެން މިޒާޖު ތަފާތު، ކުލަ ތަފާތު، އެންމެން ޙާޟިރުވާ ވަގުތެއްގަ ﷲ ޙަޟްރަތުގަ އިލްތިޖާ ކުރުމުގަ އެންމެން މަޝްޣޫލު. އެ ހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގެ އުޑަށް ނުޒޫލުވެވޮޑިގެން އިޢުލާން ކުރައްވޭ، މަލާއިކަތުންގެ ކުރިފުޅު މަތީގަ ފަޚުރުވެރިވޮޑިގެން މުބާހާ ކުރައްވޭ، މި ތިމަންގެ އިލާހުގެ އަޅުން ކީއްކުރަން އައިސްފަތި؟ ﷲ ދެނެވޮޑިގަންނަވާ ކޮން ކަމެއްގަކަން އައިސްފަތި؟ ފާފަތަކުން ތައުބާވެ، ފުއްސެވުމާ ރުއްސެވުން ލިބިގަތުމަށްޓަކާ އެންމެން އެދިގެން މިއައީ. އެންމެންގެ މިޒާޖުވެސް ތަފާތު. އެންމެން ވެސް ބޭނުންވަނީ އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހު އިނބަ އިލާހުގެ ގޮވާލުމަށް އިޖާބަކަށްފަހު އިޖާބަ ދީގެން ތިމެންނަ މިހުރީ އައިސްފަ. ފާފަތައް ވަރަށް ގިނައޭ. ފުއްސަވާ ދެއްވަނީ އިނބަ އިލާހޭ. އެހެންވެ އެ ދުވަހުގަ ﷲ އިޢުލާން ކުރައްވާ ވަގުތުކޮޅެއް ޢަރަފާތުގެ އެ މުޤައްދަސް މާތް ވަގުތުކޮޅަކީ. އެއީ މެންދުރު ވީއްސުރެން ފެށިގެން ގޮސްފަ އިރުއޮއްސިއްޖުމަށް ދާން އޮންނަ ވަގުތުކޮޅެއް، ކުޑަކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ. އެއީ މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދު އިސްކޮށް، ޤަޞްރުކޮށް، ޖަމާކޮށް ކުރުމަށްފަހުގަ ހަމަ ދުޢާ ކުރުމުގަ ދެންނެވުމުގަ މަޝްޣޫލުވަނީ. އެހެން އެއްވެސް ކަމެއް ނެތް. އެންމެން. އެހެންވީމަ އެ ވަގުތުކޮޅު ޚާއްޞަވެގެން ދަނީ ﷲ އިޢުލާން ކުރައްވާ ވަގުތުކޮޅެއް. އޭ މަލާއިކަތުންނޭ ހެކިވާށޭ މި އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފި. އެ ޝަރަފު ލިބިގަތުމަށްޓަކާ އަސްލު މި ހުރި. އެހެންވީމަ އެންމެ މުހިއްމު ރުކުން، އެންމެ މުހިއްމު ވަގުތު މި ޙައްޖުގަ މި ޢަރަފާތުގަ ތިބުން. އެހެންވީމަ އަޅުގަނޑުމެން ޙައްޖުގެ މި ޢަރަފާތުގަ ތިބޭއިރު އެންމެ ކުރުން އެންމެ މުހިއްމު ކަމަކީ ކޮބައިބާ؟ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ހަމަ ﷲގެ ރަޙްމަތް އޮއްސޭ ވަގުތުކޮޅަކަށް ވާތީވެ، އެ ﷲގެ ރަޙްމަތުގެ ތެރޭ ވަނުމަށްޓަކާ، އެ ރަޙްމަތުން އެއްވެސް ރަޙްމަތު، އެ ރަޙްމަތުގެ އެއްވެސް މިންވަރަކުން މަޙްރޫމް ނުވުމަށްޓަކާ، ހުރިހާ ކަމަކުން ކެނޑިގެން އެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހު މިހުރީ އައިސްފައޭ ދެއްވާނދޭ. އެންމެންގެ ލޮލުން ކަރުނަ އޮހިގެން އެންމެން ރޮއެ ހޭރި ﷲ ޙަޟްރަތުގަ ދެންނެވުމުގަ މަޝްޣޫލު. އެ ވަގުތުކޮޅު ހޭދަކޮށްލެވޭތޯ ބަލަންވީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ ޢަރަފާތުގެ މާތްބިމުގަ ލޮބުވެތި ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ދިވެހިންނަށް ވިސްނިފަ ބައެއް ބޭފުޅުން މަސައްކަތް ކުރައްވާނީ ޤުރުއާނުގެ ކޮންމެ ސޫރަތެއް ކިޔަވަން. އަނެއްބައި ބޭފުޅުން މަސައްކަތް ކުރައްވާނީ ކޮންމެ ޒިކުރެއް ކުރަން. ލޮބުވެތި ނަބިއްޔާ އެބަ ވަރަށް މުހިއްމު އިރުޝާދެއް ދެއްވާފަ. خير ما قلت أنا والنبيون من قبلي. ތިމަން ނަބިއްޔާއާ ތިމަން ނަބިއްޔާއަށް ކުރީގަ ހުރިހާ ނަބީ ބޭކަލުން ކުރެއްވި އެންމެ މާތް ދުޢާއަކީ އެ ޢަރަފާތުގަ ކުރެއްވި ދުޢާއެއް. ކޮން ދުޢާއެއްތޯ؟ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ދިގު އެއްޗެއްތޯ؟ އެންމެން ވެސް ހިތު ދަސްވާނެ. ދަސްކުރަން ނުވެސް ޖެހޭނެ އެންމެން ހަމަ ހިތު ދަސް ފަސޭހަ. އެ ގިނަ ގިނަ ތަކުރާރު ކުރައްވަން. ދެން ﷲ ޙަޟްރަތުގައި ﷲ ތިމަންނަގެ ފާފަތައް ވަރަށް ގިނަ. ހަމަ ޔަޤީނުން ވެސް އަޅާއިން އެނގޭނެ ތިމަންނަ ކުރެވުނު ފާފަތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސައްތާރު ވަންތަ އިލާހު، ވަންހަނާ ކުރައްވާ އިލާހު. އަޅެއްގެ އެއްވެސް ކަމެއް ބޭޒާރު ކުރައްވާފައެއް ނެތް. އޭނަ ފަޟީޙަތްވާ ގޮތަށް ކަމެއް، ހުރިހާ ކަމެއް އޭނަ ކުރެއްވި، ކުރިއިރު ހުރިހާ ކަމެއް ދެނެވޮޑިގެން އެކަމަކުވެސް އޭނަ ސިއްރު ކުރައްވާފަ، ވަންހަނާ، އޭނައަށް އިޙްސާސް ކުރެވުނީ ތިމެންނެ ކޮންކަހަލަ ފާފަތަކެއް ކުރެ ހަމަ ތިމެންނަ ބޭނުމަނީ ތައުބާވާށޭ. އެއީ އިސްލާމް ދީނުގަ ހަމައެކަނި ލިބޭ ޝަރަފެއް މީ. އެހެން އެއްވެސް ސޮސައިޓީއެއްގަ އެއްވެސް ޤާނޫނެއްގަ އޮންނަ އެއްޗެއް ނޫން ހުރިހާ އެއްޗެއް ފުއްސަވާ ދެއްވުމަކީ. އެހެންވީމަ ﷲ އެ ނިޢުމަތް ދެއްވާ ވަގުތުކޮޅު ލިބިގަތުމަށް ޚާއްޞަވެގަންނަންވީ އޭ ﷲ ތިމެންނަގެ ފާފަ ފުއްސަވާ. މިސާލަކަށް އެންމެ މަދުވެގެން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ދުޢާއެއް، رب اغفر لي وارحمني. މާ ދިއްކޮށް ދުޢާ ކުރުމުގެ ބޭނުން ވެސް. އެ ހައްދަވާ ގެންގުޅުއްވާ ތިމެންނަ ކުރެވުނު ހުރިހާ ފާފަ ފުއްސަވާ ދެއްވާނެ. ތިމެންނެ ރަޙްމަތް ލައްވާނެ. ދެން ކޯޗެއްތޯ ބޭނުންވަނީ؟ ހުރިހާ ކަމެއް އަސްލު. އެ ވަގުތުކޮޅު އަޅުގަނޑުމެން ޚާއްޞަ ކުރަންވީ، ﷲގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭ ފަދަ ގޮތަކަށް ތިމެންނަށް ހޭދަ ކުރެވޭތޯ. އޭގެ ތެރޭގަ ވަރަށް މުހިއްމުވާނެ ދެބަސް ނުވެ، އަރައިރުން ނުވެ، އެކަންތައް ކުރެވޭތޯ ބެލުން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ތަކްރާރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ މި އާޔަތް ދަސްކުރައްވާށޭ. ބަޤަރާ ސޫރަތުގެ 197 ވަނަ އާޔަތް. فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال. ތިން ކަމެއް. މި ތިންކަން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ކުރެވިއްޖެނަމަ، އިންޝާﷲ ޘުއްމަ އިންޝާﷲ ﷲ ޙަޟްރަތުން އުއްމީދަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ފަރުދަކު ވެސް މަޤުބޫލު ޙައްޖެއް އަދާ ކުރެވޭ. ދެން ޝޭޚް، އަޅުގަނޑު ދެން މި ރުކުންތަކުގެ ވާހަކަ ދައްކާއިރު މި ޙައްޖުގަ ހުންނަ ރުކުންތަކާ މި ވާޖިބުތަކެއް ވެސް އެބަހުރި. އެ ތަފާތަކީ ކޮބައިބާ؟ އާދެ، ރުކުންތަކާ ވާޖިބުތަކާ ހުރި ތަފާތަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ރުކުނަކީ އެއާ ނުލާ، މިސާލަކަށް މި ތަން އަޅުގަނޑުމެން ބިނާ ކުރާ ހަތަރު ތަނބެއްގެ މައްޗަށް މި ތަން ބިނާ ކޮށްފަ ހުރީ. އެއްވެސް ތަނބެއް ވެއްޓިއްޖެ ނަމަ، އެ ފަޅި ވެއްޓިގެން ދާނެ، އެތަނެއް ނުހުންނާނެ. އެންމެ ރުކުނުގެ މާނައަކީ އެ ބިނާވެފަ ހުރި އަސާސްތައް. އެންމެ މި ހަތަރު ރުކުނެއް މީތި. އެންމެ ރުކުނާ ވާޖިބުތަކާ ހުރި ތަފާތަކީ، ވާޖިބެއް ވެއްޓިއްޖެ ނަމަ، ހަނދާން ނެތިއްޖެ ނަމަ، ﷲ ޢަފޫ ކުރައްވާނެ، ދެން ކުރިއަށް ދެވޭނެ މަގު އޮންނާނެ. އެކަމު ރުކުނެއް ވެއްޓިއްޖެ ނަމަ، އެ ދިޔައީ. ހުރިހާ ކަމެއް ހަމަ އަތުން ދިޔައީ. އެހެންވީމަ، ރުކުން ނުވެއްޓި ވޭތޯ އަދާކުރަންވީ. ވާޖިބުތައް ވެސް ފުރިހަމަ ކުރެވޭތޯ. މިސާލަކަށް ވާޖިބުތަކުގެ ތެރޭގަ މުޒްދަލިފާގަ ރޭކުރުން، މިނާގަ ރޭކުރުން، ޖަމްރާތަކަށް ހިލައުކުން، ވަދާޢުގެ ޠަވާފު ކުރުން، މި ވާޖިބުތަކެއް މި ހުރީ. މިހެން މި ކަތިލުން، މި އެއްޗެހިތަކަކީ މި ވާޖިބުތަކުގެ ތެރޭ. މިއިން ކަމެއް އަޅުގަނޑުމެންނަށް ހަނދާން ނެތިއްޖެ ނަމަ ފޫބައްދާލެވޭ. އޭގެ ފިދިޔަ ދީގެން، ދަމް ދީގެން، މި އެއްޗެހިތައް ފޫބައްދާލެވޭ. އެހެންވެ ވާޖިބާ ރުކުންތަކާ ހުރި ތަފާތަކީ ރުކުނެއް ވެއްޓިއްޖެ ނަމަ ފޫބައްދާނެ އެއްވެސް ގޮތެއް ނެތް. ފިދިޔަ ދީގެން ވެސް ނޫން. އެ ނުފުދޭނެ. އެ ދިޔައީ. މިސާލަކަށް ނަމާދުގެ ރުކުންތަކަށް ބަލާނަމަ، ވަރަށް ފަސޭހައިން އަޅުގަނޑުމެން ވިސްނޭނެ ނަމާދު. މިސާލަކަށް ނަމާދުގެ ރުކުންތަކުގެ ތެރޭގެ ރުކުނެއް ވެއްޓިއްޖެ ނަމަ، އެ ރުކުން ނުގެންނަހާ ހިނދަކު، އެ ރުކުން މި ފޫބައްދާ ނުލެވޭނެ. މިހާރު ވާޖިބެއް ގެއްލިއްޖެ ނަމަ، ވާޖިބެއް އޭނައަށް ނުކުރެވުނީ، ހަނދާން ނެތުނީ، އެހެން ވެއްޖެ ނަމަ ކުށްސަޖިދަ ޖަހައިގެން އޭތި ފޫބައްދާލެވޭ. މިސާލަކަށް ނަމާދުގެ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނޭ މެދު އައްތަޙިއްޔާތަށް އިށީނުން. ނަމަވެސް އޭނަ ހަނދާން ނެތިގެން މެދު އައްތަޙިއްޔާތު ނުކިޔުނު. ނަމާދު ނުވެ، ބާޠިލެއް ނުވާނެ. އޭނަ ކުށްސަޖިދަ ޖަހާލީމަ ފޫބައްދާލެވޭ. އެކަމަކު ރުކުނެއް ވެއްޓުނީ، މިސާލަކަށް ސޫރަތު ފާތިޙާ ނުކިޔުނު. ނަމާދު ޞައްޙަ ނުވާނެ، ނަމާދު ދިޔައީ، އަލުން ކުރަން ޖެހޭ. ޙައްޖަކީ އުމުރުން އެންމެ ފަހަރަކު. އެވެސް ޙައްޖުގެ މޫސުމުގަ. ހަމަ ބަޤަރާ ސޫރަ 197 ވަނަ އާޔަތުގައި އޮތީ ވަޙީ ކުރައްވާފަ، الحج أشهر معلومات، ކަނޑައެޅިގެންވާ މައްސަރުތަކަކީ. ޒިލްޤަޢިދާ، ޝައްވާލު، ޒިލްޤަޢިދާ، ޒިލްޙިއްޖާ. މި ތިން މަހުގެ ތެރޭ. މި މައްސަރުތައް ދިޔައީމަ ދެން ޙައްޖެއް އަދާ ނުކުރެވޭ. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް އެ ރުކުން ނުވެއްޓި އަދާ ކުރެވޭތޯ ބަލަން ޖެހޭ. އެހެންވީމަ ރުކުނާ ވާޖިބާ ހުރި ތަފާތަކީ ރުކުނެއް ވެއްޓިއްޖެ ނަމަ، ހުރިހާ އެއްޗެއް ފަންފުލުން ދިޔައީ. ވާޖިބެއް ވެއްޓިއްޖެ ނަމަ، ފޫބައްދާލެވޭ. ދެން މި ވާޖިބުތަކުގެ ތެރެއިން ޝޭޚް އިޝާރާތް ކުރެއްވީ މުޒްދަލިފާގަ ރޭކުރުން. މުޒްދަލިފާގަ ރޭކުރުމުގެ މި ވަގުތަކީ ކޮބާތޯ؟ ކިހާ މުއްދަތެއްގަ ތޯ އެކަން؟ ދެން މީގަ އަޅުގަނޑުމެން ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމަށް ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކު، ކޮންމެ މުސްލިމަކު ހަމަ އެ ހިތުން ދަސްކުރަން އެބަޖެހޭ މި ބައިތައް. މިހާރު ކަންތައްތައް ބިނާވެފަވާ ގޮތުން އަޅުގަނޑުމެންގެ އަތްމަތީގަ ނުހުންނަ ކަންތައްތަކެއް. މިސާލަކަށް އަޅުގަނޑުމެން ޢަރަފާތުން ނުކުމެގެން ނިކުންނަން އިޢުލާން ވެސް އެބަ ކުރެވޭ ބައެއް ފަހަރު 5 ޖަހާއިރު ރެޑީ ވާށޭ. އެކަމު ރެޑީ ވާއިރު ނުކުމެވެނީ 8، 9 ޖަހާއިރު. އަދި 10 ޖަހާއިރު ވެސް އަދި ބައެއް މީހުންނަށް ނުނުކުމެވޭ. އެ އެހާ ކިއު ބޮޑުވެގެން ގޮސް. ދެން މުޒްދަލިފާއަށް މިދަނީ. މުޒްދަލިފާގަ މި އޮންނަނީ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު ފަސްކޮށް، ގަސްރުކޮށް، ޖަމާކޮށް ކުރުމަށް. އެހާ ކުޑަ، އެހާ ވަގުތުކޮޅެއް ވެސް ބައެއް ފަހަރު ނުލިބޭ، ބަސް ތެރޭގަ ވެސް ކުރަން އެބަޖެހޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްކަލަ ﷲ ވަޙީ ކުރެއްވި ވަޙީ ބަސްފުޅުގަވާ ގޮތަށް އަޅުގަނޑުމެންނަށް ދެބަސްވުމުން، އައި ތިމަން ނަމާދު ނުކޮށޭ. ހަމަ ފަށާގަންނަނީ ޒުވާބަކަށް. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކީ މި ޓެސްޓުން ފާސްވޭތޯ ބަލަން. މި އަޅުގަނޑުމެން ދަންނަވަނީ ޓެސްޓެކޭ މި. މި ޓެސްޓުން ފާސްވުމަށްޓަކާ ހަމަ އުފްވެސް ނުބުނެ އަޅުކަން އަދާ ކުރެވޭތޯ ވެވުނު ވަރަކުން. އެންމެ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ވެސް ލިބިދާނެ. އެހެންވީމަ މުޒްދަލިފާގަ ރޭކުރުމަކީ ވާޖިބެއް. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން އުޒުރުވެރިން، ބަލި މީހުން، ލޮބެތި ނަބިއްޔާ ވަގުތުކޮޅެއް ހޭދަވެގެން ދިޔައީމަ، ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ހޭދަވެގެން ދިޔައީމަ ހަމަ ހުއްދަ ދެއްވި. އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑުމެންގެ ތެރޭ ވެސް މީހުން ތިބޭ. އެހެންވީމަ މީހުން ގޮވައިގެން ކޮންމެސް މީހަކު ދާން ވެސް ޖެހޭ. ސައްހަ ސަލާމަތުން މީހަކު ދާން ޖެހިދާނެ. އެހެންވީމަ އޭނައަށް އެ ވަގުތުކޮޅު ހޭދަ ކުރެވިގެން ގޮސްފި ނަމަ، އިންޝާﷲ، ﷲގެ ޙަޟްރަތުން އުއްމީދަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ސަވާބު ދަރުމަ ފުރިހަމަ ކޮށްދެއްވާނެ. އަސްލު ރަނގަޅު ގޮތަކީ އިރު، މި ފަތިސް ނަމާދަށް ބަންގި ގޮވާފަ ދާންދެން މަޑުކުރުން. މަޑުކުރުމަށް ފަހުގަ ދެން ފަތިސް ނަމާދު ކޮށްގެން ދިޔުން. އެއީ ދެން އެންމެ މުހިއްމު ކަންތައްތައް އަންނާނީ ޒުލްހިއްޖާ މަހުގެ ދެވަނަ ދުވަހު ވިއްޔާ. އެއީ ޖަމްރަތުލް ޢަޤަބާއިން ހިލަ އުކުމާ، މި ކަތިލުމާ، ޠަވާފު އިފާޟާ ކުރުމާ، އެ އެއްޗެހި ކުރުމަށް އަޅުގަނޑުމެން އަވަސްވެގަންނަން. ދެން ގިނަ ފަހަރު ހުންނަނީ އެއްޗެހިތައް ގިނަވީމަ އޮޅުން ބޮޅުން އަރާ ގޮތް. އެހެންވީމަ ފަހަރަކު އެއްޗެއް އަޅުގަނޑުމެންނަށް ބުނެދީގެން އެ ކަންތައް އަދާ ކުރެވޭތޯ. ހަމަ އޭގެ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެ ކުޑަ ވަގުތުކޮޅެއް ހޭދަ ކުރެވުނީ ނަމާދުކޮށް ނިމުނީމަ އެތަނުން ފައްސާލައިފި. އަޅުގަނޑުމެންގެ އިޚްތިޔާރުން، އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަށް ސެޓުވެގެން ތިބެން ޖެހޭނެ. އެންމެ އިންޝާﷲ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ ނިޔަތަކީ މިކަންތައް އަދާކުރުން. އެކަމަކު އަޅުގަނޑުމެންނަށް އިޚްތިޔާރުން ބޭރުގެ ކަންތައް ކުރާ. އެތަނުން ފައްސާލާނެ، މިތަނުން ތެދުވެގެން ދާށޭ. ގުރޫޕެއް މީ. އެކަކުވެސް ދޫކޮށްފަ ނުދެވޭނެ. އެންމެން ބަހަށް އަރާ އިރަށް ބަސް ދުއްވާލާނެ، ބަހުގެ މީހާ ސިފައިން އަންގާފާނެ، އަވަހަށް ދުއްވާށޭ، އޮވެގެން ނުވާނެ. އޭނަ ޖެހޭނެ މަޖުބޫރުން ދުއްވާލަން. އެހެންވީމަ އޮން މިސާލަކަށް ދެބައިކުޅަ އެއްބައި ހޭދަ ނުވަނީސް ބޭރުވެސް ވެދާނެ. އެހެންވީމަ އެއީ މަޖުބޫރު ހާލަތްތަކެއް އެދަނީ އިޚްތިޔާރުން ބޭރުގަ. ދެން ޝޭޚް ހަމަ މިއާއެކީގަ މިނާގަ އަޅުގަނޑުމެން އެބަ ރޭ ކުރަމު، ރޭ ކުރާއިރުގަ މިނާގަ ރޭ ކުރުމުގެ ޙުކުމަކީ ކޮބައިބާ؟ މިނާގެ ރޭ ކުރުމަކީ ހަމަ ވާޖިބު ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. ތިން ރޭ އަޅުގަނޑުމެން ދެން ﷲ ވަޙީ ކުރައްވާފައި، فمن تعجل في يومين، ދެ ދުވަހު މަޑު ކުރަން ބޭނުން އެއްވެސް މައްސަލައެއް ނެތޭ. ތިން ދުވަސް ވެއްޖެ ހަމަ ތިން ދުވަހުވެސް މަޑު ކުރެވޭނެ. އެހެންވީމަ އެ އަޅުގަނޑުމެން ނިންމާ ގޮތަކަށް ހަމަ ދެގޮތްވެސް ރަނގަޅު. ދެން އަޅުގަނޑުމެން ޙައްޖުވެރިންގެ ސުވާލަކަށް މި އަންނަނީ އެންމެ މޮޅު ގޮތަކީ ކޮބައި؟ ﷲ ވަޙީ ކުރައްވަނީ އަވަސް ކޮށްފިޔާވެސް މައްސަލައެއް ނެތޭ، ލަސް ކުރިޔަސް މައްސަލައެއް ނެތޭ. ﷲ ވަޙީ ކުރައްވަނިކޮށްވެސް އަޅުގަނޑުމެން މި ސުވާލު ކުރަނީ އެންމެ މޮޅު ގޮތަކީ ކޮބައިތޯ؟ ދެގޮތްވެސް މޮޅު. ކޮންމެ ގޮތެއްވެސް އަޅުގަނޑުމެންނަށް އެންމެ ލުއިފަސޭހަވާ ގޮތް. ގުރޫޕެއް މީ. ގުރޫޕުގެ މީހުން އެއްބަޔަކަށް ވަކި ގޮތެއް އަނެއްބަޔަކަށް ވަކި ގޮތެއް ހަދައިގެން ނުވެސް ދެވޭނެ. އެ ހުރިހާ އެންމެން ގެންގުޅެން ވެސް ޖެހޭނެ. އެހެންވީމަ ގުރޫޕުގެ ފަރާތުން ދެއްވާ އިރުޝާދުތައް އެމީހުން ފޮލޯކޮށްގެން އަޅުގަނޑުމެން ދިޔައީމަ އިންޝާﷲ އެ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާނީ އެންމެ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން އެކަންތައް އަދާކުރަން. ދެން ހަމަ މިއާއެކީ ހަމަ ޙާޖީން ވަރަށް ގިނަ ކުރާ ސުވާލެއް މީ ހަމަ މި ޖަމްރާތަކަށް ހިލަ އުކާއިރުގަ އެ ތަރުތީބު ހިފަހައްޓަން ޖެހޭނެ ބާއޭ؟ މިސާލަކަށް ހަތް ހިލަކޮޅު ކޮންމެ ޖަމަރާތަކަށް މި އުކަން މި އޮންނަނީ ބިސްމިﷲ އަކުބަރު ކިޔާފަ. ހަތް ހިލަކޮޅު އުކާއިރު އޭނަ އަދަދު ކުރުމުގަ ފަހަރެއްގަ މައްސަލަ އޮވެދާނެ. އެކަމު ﷲ އަކުބަރު ކިޔާފަ އުކާލީމަ އެނގިއްޖެ ދޯ އުކާލެވިއްޖެކަން. ދެން އޭތި ގޮސް ޖެހުނުތޯ ނުޖެހޭތޯ އެ ހިސާބަށް ނުދޭ، އެ ޝައްކު ކުރާނެ ކަމެއް ނެތް. އޭނަގެ އަމާޒާ ހިސާބަށް ވާސިލުވުމަށްޓަކައި ﷲ އަކުބަރު ކިޔާފަ އުކާލާފި. އެ ދެން ހަމަ ތަރުތީބުންތޯ ދާނެ. ދެން ހަތެއް ނިމެންދެން އޭނަ އުކާނެ. ހަތެއް އުކިއިރު ބުނަނީ ކޮންމެސް މީހަކު ބުނެފި އެއް އެތިކޮޅު ނުދޭ. އެ އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ހަމަ އުކާފި. އަޅުގަނޑުމެންގެ އެ ޒިންމާ ބަރީވެގެން ދާނެ. ދެން މި ބޯކޮށުމާ މި ބޯ ބޭލުމުގެ ވެސް އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ފަހަރު ތަފާތުކޮށް އެބަ ވާހަކަ ދެކެވޭ. އެހެންވީމަ އެއްކަލަ ޝޭޚް ދެންމެ ތި ވިދާޅުވި ގޮތަށް އެންމެ މޮޅު ގޮތަކީ ކޮބައިހޭ ބޯ ބޭލުމޭ ބޯ ކޮށުންތޯ؟ އެހެންވީމަ ބޯ ބޭލުމާ އިސްތަށި ކުރުކޮށް ކޮށުމުގެ ތަފާތަކީ ކޮބައި؟ ދެން ބޯ ބޭލުމާ ބޯ ކޮށުމާ ދޭތިވެސް އެބައޮތް. ދެގޮތްވެސް ﷲގެ ޙަޟްރަތުން މި އައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފަތަޙަ ސޫރަތުގެ 27 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައި، "محلقين رؤوسكم ومقصرين." ދެން ލޮބެތި ނަބިއްޔާ، "رحم الله المحلقين"، ބޯ ބާލާ މީހުންނަށް ﷲ ރަޙްމަތް ލައްވާށޭ ތިން ފަހަރު މަތިން ދުޢާ ދެއްވި. އޭގެ މައްޗަށް ބިނާކޮށް މި ޙަދީޘަށް ބުރަވެވަޑައިގެން ބައެއް ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ، ބޭލުން މޮޅު އިތުރޭ. އެކަމް ކޮށުން ވެސް ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. މިސާލަކަށް އަޅުގަނޑު ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ލޮބެތި އުޚްތުންނަށް ދަންނަވަން، ލޮބެތި އުޚްތުން ޖެހެނީ ބޯ ބާލާށޭ، ފިރިހެނުން ޖެހެނީ ބޯ ކޮށާށޭ. ނުބައި ކޮށޭ، ދޮގެކޭ. ފިރިހެން ބެރިން، އަންހެން ބެރިން ބޯ ކޮށާނީ. ތަންކޮޅެއް އިސްކޮޅު ކަނޑާލާނީ. އަޅުގަނޑު މާޝާﷲ ތީތި އެނގިފަ ނޫން. އެހެންވީމަ ހަމަ އިސްތަށިގަނޑުގެ ކޮޅުން ކުޑަ ތަންކޮޅެއް ބުރިކޮށްލީމަ، އެއީ ގާތްގަނޑަކަށް 0.5 އިންޗި ނަމަވެސް 1 އިންޗި ނަމަވެސް ބުރިކޮށްލީމަ އޭތި އެމީހުންނަށް ފުދިފަ. އެކަމު ފިރިހެން ބޭފުޅުންނަށް މި އޮތީ ބޯ ބޭލުމާ ބޯ ކޮށުން. ބޯ ކޮށުމުގަ ވެސް ޢިލްމުވެރިން ވިދާޅުވަނީ މުޅި ބޯ ތުނިކޮށް ކޮށާލުން. ބައެއް ބޭފުޅުން ތަންތަނުން އިސްތަށިކޮޅެއް ނަގައިގެން ކަނޑާލީމަ، ޝާފިޢީ މަޒްހަބުގައި އިމާމް ޝާފިޢީ ރަޙްމަތުﷲ ވިދާޅުވަނީ، ތިން އިސްތަށްޓަށް ވުރެ ގިނަ ވެއްޖެ ނަމަ ޙުކުމް އަންނާނެ. އެއީ ޢަރަބި ޤާޢިދާއިން އޮންނާނެ، މި للأكثر حكم الأقل، ގިނަ އެއްޗެއްސަށް އޮންނާނީ ޙުކުމް. މިސާލަކަށް އަޅުގަނޑުމެން އެ ޙުކުމްގެ މަތީން އިމާމް ޝާފިޢީ މަޒްހަބުގަ މި އޮންނަނީ ތިން އިސްތަށްޓަށް ވުރެ ގިނައިން ކެނޑިއްޖެ ނަމަ އޯކޭ ވާނެ، ހުއްދަ ވާނެ. އެހެންވީމަ ބޮލުގަ މަސަޙަ ކުރާއިރުވެސް ތިން އިސްތަށްޓަށް ވުރެ އެނީ ތިންބައިކުޅަ އެއްބައިގެ މި މަސަޙަ ކުރެވިއްޖެ ފުދޭނެ. އެއީ وامسحوا برءوسكم ވިޔަ އޮތީ. އެހެންވީމަ ދެގޮތްވެސް އެބައޮތް. އެކަމަކު މީގެ ދިމާވާ މައްސަލައަކަށް އޮތީ އެންމެ މައްސަލަ. މިސާލަކަށް އެކަކު ބޯ ތުނިކޮށް ކޮށާލި. އަނެކަކު ބޯ ބޭލި. ބޯ ބާލާ މީހާ ބުނަނީ ތިމަންނަ މޮޅަށް ހެދި. އަނެއް މީހާ ބުނަނީ ޞައްޙަ ނުވާނެ. މީ އެންމެ މޮޅު ގޮތް. ދެން އެހާސާބުން މީހުން މިވާގޮތަކީ ކޮންމެސް ވަރަކަށް ނަފްސާނީ ގޮތުން ވެއްޓެނީ. އަޅުގަނޑު މި ކިޔާ ޑިޕްރެޝަނެއް. އެކަކު ބުނަނީ ތިމަންނަ މިހާ މުހިއްމު އަޅުކަމެއް އަދާ ކުރިއިރު މި ކުރެވުނު ކުށް ރަނގަޅެއް ނޫނޭ. ދެން އެ ޝައްކު މަތީގަ އޭނަ އާދެ. އެހެންވީމަ ދެގޮތްވެސް އެބައޮތް. ކޮށުން ވެސް ހަމަ ހުއްދަ، ބޭލުން ވެސް އެބައޮތް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ ބޭލުން މޮޅު އިތުރެއް. އެއީ ޢިލްމުވެރިންގެ އިސްތިލާޙްތަކެއް. ޙަދީޘުގަ ނެތް އައިސް ބާލާ މީހުންނަށް މޮޅު އިތުރީ، ނުބާލާ މީހުންގެ ގޯހެއް. އެހެން ވެސް ނެތް. އެހެންވެ އެކަކު އަނެކަކަށް އެ މަލާމާތުގެ ބަސްތައް ބުނުމުގެ ބޭނުމެއް ނެތް. ސަބަބަކީ ދެގޮތް ވެސް އެބައޮތް. ޝޭޚް، ހަމަ ވަގުތުވެސް ކުޑަތަން، އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އަދި މި އިތުރު ސުވާލެއް ދަންނަވާލާ ހިތްވޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަސް ވަރަށް ގިނަ އަޅުގަނޑުވެސް ދެން މި ޙައްޖު ދަތުރުގަ މިދިޔަ ފަހަރުވެސް ބައިވެރިވިއިރުވެސް ހަމަ ބައެއް އަޅުގަނޑުމެންގެ ތެރޭގަސް ދެކެވުނު އެއް ވާހަކަ މި ޠަވާފުލް ވަދާޢު ކުރުން. އޭގެ އެންމެ ރަނގަޅު ވަގުތަކީ ކޮބައިބާއޭ؟ ބައެއް ފަހަރު އަޅުގަނޑުމެން މި މަދީނާއަށް ދެން އަޅުގަނޑު މިހާރު ދަތުރުތައް ހަމަޖެހިފަ އޮންނަ ގޮތުން އެންމެ ފަހުން މަދީނާއަށް ގޮސް މަދީނާއިން ފުރައިގެން އެނބުރި ރާއްޖެ މި އަންނަނީ. ހަމަ ކޮން ވަގުތަކު ބާއޭ ޠަވާފުލް ވަދާޢު މި ކުރާނީ؟ އެންމެ ރަނގަޅު ވަގުތަކީ ކޮބައިބާއޭ؟ ދެން ވަދާޢުއޭ މި ކިޔަނީ އަޅުގަނޑު ހީވާ ގޮތުގަ ޢަރަބި ލަފްޒެއް. ދެން އަޅުގަނޑުމެންގެ ބަހުރުވައިން ބުނާ ކަމަށް ވަނީ ނަމަ ޓާޓާ ބައި ބައި. މި ޓާޓާ ކިޔާލުން. އެހެންވީމަ ލޮބުވެތި ނަބީ ޙަދީޘްގަ ވަނީ، "اجعلوا آخر عهدكم بالبيت الطواف." ތިޔަބައިމީހުން ގެފުޅުގަ ކުރާ އެންމެ ފަހުގެ އަޅުކަމަކަށް ޠަވާފު ހަދާށޭ. އޭގެ މައްޗަށް ބިނާކޮށް ޖުމްހޫރު ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙައްޖުވެރިންގެ މައްޗަށް ޙައްޖުގެ ވާޖިބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ވަދާޢުގެ ޠަވާފު. ވަދާޢުގެ ޠަވާފު ކުރާނީ ކޮންއިރަކުތޯ؟ އަޅުގަނޑުމެން މައްކާ ދޫކޮށްފަ، ފުރަން ކާރިވީމަ، ހުރިހާ ކަމެއް ކޮށްފަ، ފޮށިތައް ވެސް ބަނދެލާފަ، ވިޔަފާރިކޮށް ނިންމާފަ، ދެން އަޅުގަނޑުމެން ފުރަން ތައްޔާރުވެފަ މިތިބީ. އެހިސާބުން ގޮސް އަޅުގަނޑުމެން ޠަވާފު ވަދާޢު ކޮށްލާފަ އައިސްފަ ފުރައިގެން ދިޔައިމަ ފުދޭނެ. ސަބަބަކީ މައްކާ ދޫކޮށްފަ އަޅުގަނޑުމެން މިދަނީ އެންމެ ފަހުގެ އަޅުކަމެއްގެ ގޮތުގަ ވަދާޢުގެ ޠަވާފު ކޮށްފަ. ދެން ހަމަ އަޅުގަނޑުމެން މަދީނާއިން ފުރިޔަސް، ދައްމާމުން ފުރިޔަސް، ޖިއްދާއިން ފުރިޔަސް، އެއްވެސް މައްސަލައެއް ނެތް. ދެން އެކަމަކު އެ ވަދާޢުގެ ޠަވާފު ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ތެރޭ ބައެއް ބޭފުޅުންނަށް މިވާ ގޮތަކީ ހަރަކާތެއް ވެސް ރޮބަޓެއްހެން ތިބޭ. އޭ ތިމަން ވަދާޢުގެ ޠަވާފު ކޮށްފަ ދެން މައްކާއިން ނުކުންނަން ދެން ވާހަކަ ވެސް ދައްކާގެން ނުވާނެ، ފާޚާނާ ކޮށްގެން ނުވާނެ، ކައިގެން ނުވާނެ، ބޮއިގެން ނުވާނެ. އެ ކޮންސާންގެ ތެރެ ވެއްޓުމުގެ ބޭނުމެއް ނެތް. އެއީ އަސްލު މުރާދަކީ. އެ ބާބާއެކު ކޮށްލުން. ޓާޓާ ކިޔާލުން. އެއީ ކުރުކޮށް ބުނާނަމަ، އެހެންވެ، އެ އަޅުގަނޑު ހަމަ ވިސްނާދިނުމަށްޓަކާ މިސާލު މި ކިޔާލީ. އެ ވަރަށް ފަސޭހަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަމެއް އެއްގޮތަކަށް ވެސް ޝައްކު ތެރޭގަ ތިބެގެން ކުރުން ބޭނުން. ދެން ހަމަ އަޅުގަނޑުމެން ބޮޑަށް މި ބަލާލީ ޙައްޖުގެ ރުކުންތަކާ ވާޖިބުތައް އަދި އާންމުކޮށް މި ހެދޭ ގޯސްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވިދާނެ ބައެއް ކަންކަމާ ގުޅޭގޮތުން. ވަރަށް މުހިންމު މައުލޫމާތެއް ހަގީގަތުގަވެސް ތި ހިއްސާކޮށްދެއްވީ. ކޮބާތޯ ނިންމަވާލައްވަމުން މި ޙައްޖާޖީންނަށް ޙައްޖުވެރިންނަށް ދެއްވާނެ މެސެޖަކީ ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވި. ޙައްޖުވެރިންނަށް އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް އެ ނަސޭހަތް ލިބިގަންނަމުން ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ ޙަޤީޤަތުގަ ވެސް ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ރަނުގެ ފުރުޞަތެކޭ މީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތް ދުވަހުގަ، ޒުލްޙިއްޖާ މަހުގެ 9 ވަނަ ދުވަހުގަ ދާށޭ އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފީމޭ. މަންމަގެ ބަނޑުން އުފަންވާ ގޮތަށް އެނބުރި އައުމުގެ ފުރުޞަތެއް ލިބުނީމަ، އަޅުގަނޑުގެ ނަސޭހަތަކީ އަމިއްލަ ނަފްސަށް ވެސް ލިބިގަންނަ އެ ސެޓްފިކެޓް ވީދާ ނުލައްވާށޭ. ޙަޔާތުގަ ފުރާނަ ހުރިހާ ހިނދަކު އެ ސެޓްފިކެޓް މަތީގަ ދެމިހުރޭތޯ މަސައްކަތް ކުރައްވާށޭ. ދެން ފާފައަކަށް އަރާ ނުގަންނާށޭ. އެންމެ މަދުވެގެން ހަމަ ޔަޤީން ވެސް ކުރެވޭނެ މުހިއްމު ކަމެއް. ދެން ދުވަހަކުވެސް ﷲ އެންމެ ބޮޑަށް ލޯބިވެގަންނަ އަޅުކަން ދުވަހަކުވެސް ދޫނުކުރާނެ. އެންމެ ނަމާދެއް ވެސް ދޫނުކުރާނެ. މައިންބަފައިން ހިތުގަ ނުޖައްސާނަމޭ. ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާނަމޭ. އިސްލާމް ދީނުގަ ފުރިހަމަ ގޮތުގަ ސާބިތުވެގެން ކުރިއަށްދާނެ. ވަރަށް ފުރިހަމަ، ވަރަށް މުހިއްމު ނަސޭހަތަކުން މި ނިންމާލަނީ. އިރާދަކުރެއްވިޔާ އަދި އެހެން ޕޮޑްކާސްޓަކުން ވެސް ޝޭހާ އަޅުގަނޑުމެންނަށް ދިމާވާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިރާދަކުރެއްވިޔާ. މަރުޙަބާ. އަދި އަޅުގަނޑުމެންގެ މި ޕޮޑްކާސްޓުގެ ސިލްސިލާގެ ތެރެއިން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހިއްސާކޮށްލީ ޙައްޖުގެ ރުކުންތަކާ ވާޖިބުތައް އަދި ޙައްޖުގެ ތެރެއިން އަޅުގަނޑުމެން ހެދޭ ބައެއް ގޯސްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވޭނެ މުހިއްމު މަސައްކަތްތައް. އަދި ޙައްޖު ކޯޕަރޭޝަނުގެ އިސްނަގައިގެން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޕޮޑްކާސްޓަކީ ތިބޭފުޅުންނަށް ބޭނުންވާނެ މުހިއްމު މިފަދަ މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ ގެނެސްދެމުން އަންނަ ސިލްސިލާ ޕޮޑްކާސްޓެއް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.